హలో సార్, నా పేరు రామకృష్ణ, వనపర్తి నుంచి. ఇక్కడ మా ఇంట్లో ఉన్నటువంటి ఔషధ మొక్కలు ఇది రణపాల చెట్టు. ఇక్కడ ఉన్నటువంటి తీగ మేకమేయనాకు, అజాదేసి అంటాం కదా, అది. తర్వాత ఇది దగ్గు ఆకు చెట్టు, అలవేరా, నేల ఉసిరి, నల్ల పసుపు, ఈ రణపాల మొక్కలు. తర్వాత ఇక్కడ అడ్డసరం చెట్టు, తులసి ఉన్నాయి, ఈ తమలపాకు చెట్టు, కుందేలు కొమ్ములు, గాడిది గడపాకు, ఇదేమో పిప్పల చెట్టు, ఇది ఉత్తరేణి, ఇది మారుబాము. ఇక్కడ రణపాల చెట్టు ఉంది, ఇది నేరేడు చెట్టు. తర్వాత నిమ్మగడ్డి, ఇది కాకిజంగ అంటారు, కాకిజంగ, ఎలమసంది, 2 పేర్లు ఉన్నాయి దీనికి. తర్వాత ఇది తీగ వచ్చేసి మగసిరి గడ్డ. ఇంకా నెక్స్ట్ వచ్చేసి ఇక్కడ ఈ పుదీనా, తర్వాత దుంపరాస్తం ఉంది. తర్వాత రణపాలలో ఇదొక రకం చెట్టు. ఈ చెట్టు పేరు ఇది ఐడియా వస్తలేదు కానీ ఇది. తర్వాత ఇక్కడ పసుపు, అక్కడ నల్ల పసుపు ఉంది, ఇక్కడ పచ్చ పసుపు. తర్వాత నల్లేరులో 2 రకాలు ఉన్నాయి. ఇది 4 పాయలు ఉండేది నల్లేరు. తర్వాత గుండు నల్లేరు, ఇక్కడ ఉన్నది గుండు నల్లేరు. 2 రకాలు ఉన్నాయి. ఇది గుండు నల్లేరు. ఇక్కడ మేము ఆకులు ఆరబెట్టుకోవడానికి ఈ ప్లేస్ బాగుంది. ఇక్కడ తులసి, వాదిలి, లాస్ట్ కింద అతిబల, ఈ వేప ఇగుర్లు. తర్వాత ఇక్కడ కనిపించే మొత్తం శతావరి మాకు పొలాల్లో బాగా దొరుకుతుంది. ఇంకా ఇంట్లో ఉన్నటువంటి ఔషధాలు ఇది పెయిన్ బాము. తర్వాత ఈ లోపల ఉన్నది అమృతధార పోసేయడానికి చిన్న బాటిల్స్. తర్వాత ఇక్కడ రా మెటీరియల్స్ అన్నీ వాస, తిప్పతీగ, అది. తర్వాత ఇక్కడ అన్ని పళ్ళు ప్యాకెట్లు పెట్టాము. తర్వాత ఆయిల్ బాటిల్స్, ఒక 3 రకాల ఆయిల్ ఉన్నాయి. ఇది ఒక రకం, ఈ 2 లైన్లు ఉన్నది ఒక రకము. ఇది నిర్గుండి తైలము. ఈ లైన్లో ఉన్నటువంటి 2 కలిపి ఒక రకం తైలము. తర్వాత మేము ఎక్కడైనా పొలానికి వెళ్తే తవ్వుకోవడానికి చిన్న గుణపం ఒకటిను, బయటికి వెళ్ళినప్పుడు కర్ర ఎంబడి తీసుకెళ్తాము. కింద ఉన్నటువంటి పట్టాలు, అవి సంచులు తీసుకెళ్తాము, సంచులు వేసుకోవడానికి.